এ 1.5 মন, বস্তা অইলো 2.5 মন। ই বস্তার জাতাত পইরা পাখানা কইরা দিছে। ঘুম থাকি উঠছে, উঠিয়া দেখে সারা বিছনা খালি পাখানা, সারা বিছনা। বিবি উঠছে, উঠিয়া সেরে কয়, "অন্য দিন প্রস্রাব করতাইন রে রইদ দিয়া শুকাইলাইছি, আজকা দি পাখানা কইরা দিলাইন।" কয়, "না, তুমি কইছলা টেকা চাইতাম, টেকা চাইছি, পরে এক বস্তা ভইরা দিছে টেকা। বস্তা যখন কান্দো দিছে, ই বারের চুডে, জাতার চুডে পাখানা করি দিছে।" ও ভাই, দুনিয়ার টেকা চাই, দুনিয়ার টেকা চাই। কি টেকা চাই লক্ষ্য করলাম না। একটা লোক, পুরুষ একটা লোক ঘুমন্ত অবস্থা বিয়া শাদির পরে বিছনাত প্রস্রাব কইরা দেয়, ঘুমের মধ্যে বিছনাত প্রস্রাব কইরা দেয়। বিবি কি তারে ভালোবাসবো? 3-4 দিন প্রস্রাব কইরা দিল, করার পরে বিবি জিগায়, "রাত্রে বেলা আপনার কিতা বেমার?" কয়, "না, আমার বেমার না।" বুলে, "কেমনে প্রস্রাব কইরা দিন? এশারের পরেও প্রস্রাব কইরা ঘুমাইন, আবার প্রস্রাব কইরা দিন।" কয়, "রাত্র যখন 1টা 1:30টা বাজে, ই সময় একটা জিনিস আসে আমার কাছে, এ বুলে শয়তান।" কয়, "লও ঘুরাইয়া আই।" ঘুরানির পরে দেখা যায় চেয়ারম্যানের বাড়ির নারকল ফাড়ায় আমারে দিয়া, তাল ফাড়ায়, লেবু ফাড়ায়, ঘুমের মাঝে স্বপ্ন যোগে খাই। যখন যাইতাম গাছো উঠতাম, কয় গাছের মাঝে উঠ রে উঠ, হালকা পাতলা অইয়া উঠ, প্রস্রাব পাখানা ধরলে কইরালা। কয় এই সময় আমি প্রস্রাব কইরালাই, প্রস্রাব কইরা দেখি বিছনার মাঝে প্রস্রাব কইরা দিছি। কয় শয়তান সব সময় আপনার সাথে চলতে ইয়ে করে, শয়তান তো সব জাগাতে উঠতো পারে, স্বপ্ন দিতো পারে, স্বপ্ন যোগে। শয়তানের টেন টেকা চাইতেন পারইন না। আজকা শয়তানের টেন টেকা চাইবেন। গাছ উঠবার কথা কইন না, আম পাড়ার কথা, তাল পাড়ার কথা, জাম পাড়ার কথা কইন না, টেকা চাইবেন। শয়তানে পারে না, পারে না? ঘুমন্ত অবস্থায় আইছে, 1:30টার সময় শয়তান আইয়া কয়, "চল।" কয়, "কিতা চলতাম, কিতা চলতাম, খালি প্রতিদিনই খালি খালি হাতে ঘুরাইন। আম পাইরা দেখি আমি ঘুম থাকি উঠিয়া দেখি আমার ধারে আম। জাম পাইরা দেখি, কাঁঠাল পাইরা দেখি, ঘুম থাকি উঠিয়া দেখি আমার ধারে আম কাঁঠাল। গাছ উঠবার সময় আপনে বলেন আমি প্রস্রাব করি উঠতাম, প্রস্রাব করি, ঘুম থাকি উঠিয়া দেখি বিছনাত প্রস্রাব করি। আপনার ই মন্ত্র আর মানতাম না, শুনতাম না।" বুলে, "কিতা মানবে?" বুলে, "আমার বিবির ধারো আমি খুব অনুযোগ আছি, টাকা পয়সার দরকার, কিছু টাকা আনি দিতে পারবেন, টাকা দেন।" কয়, "আগে কস না কেরে টাকার কথা, আমার কুস্তানের কমতি আছে।" ঘুমন্ত অবস্থা 2টা বাজে, 2টার সময় ঘুম থাকি লইয়া শয়তান তার এই বিরাজ করতাছে। বাদশার বাড়ি বালাখানার শোকেসের সামনে নিয়া দাঁড় করাইলেন, 1000 টেকা, 500 টেকার নোট তাসকা দিয়া রাখছে। শয়তান গিয়া কয়, "নে কতলা মনে চায়।" বাস্তব না অবাস্তব? ঘুমাই দিছু। একটা রুমাল বানাইছে, রুমাল বিছাইয়া সেরে টেকা লয়। এই বেপার, প্রতিদিন টেকা চাইবে আর প্রতিদিন বাদশার মহল অইয়া ঢুকতাম পারুম। মরিচের বড় একটা বস্তা আইন্না টেকা সুন্দর কইরা ভর, যেমন জীবনের কাম। বস্তা আইন্না ভরছে, ভরার পরে অখন বস্তা দেখেনি যে আলগি দিত। অখন শয়তান কয়, "আমিও ধইরা দেই।" শয়তানে ধইরা যখন বস্তা কান্দো দিছে, এ 1.5 মন, বস্তা অইলো 2.5 মন, ই বস্তার জাতাত পইরা পাখানা কইরা দিছে। ঘুম থাকি উঠছে, উঠিয়া দেখে সারা বিছনা খালি পাখানা, সারা বিছনা। বিবি উঠছে, উঠিয়া সেরে কয়, "অন্য দিন প্রস্রাব করতাইন রে রইদ দিয়া শুকাইলাইছি, আজকা দি পাখানা কইরা দিলাইন।" কয়, "না, তুমি কইছলা টেকা চাইতাম, টেকা চাইছি, পরে এক বস্তা ভইরা দিছে টেকা। বস্তা যখন কান্দো দিছে, ই বারের চুডে, জাতার চুডে পাখানা করি দিছে।" অখন বেটিয়ে কয়, "না, না, ইমন টেকার আমার কুনু দরকার।"